พี่มิทิน น้องชมพู่ รอนานไหม กว่าจะแอบออกมาได้ พี่รู้ไหมว่าหนูปีนรั้วโรงเรียนออกมาเลยนะเนี่ย อุ้ยเจ็บขาหมดเลย ไม่เป็นไรนะ น้องชมพู่ เดี๋ยวนอนพักเดี๋ยวก็หายนะ ฮะ พี่ปูสาดกับหมอนไว้แล้ว นอนได้ อุ๊ย พี่มิทิน กี่โมงแล้วอะ บ่าย 2:40 แล้ว ลุกได้แล้ว ฮะ หนูต้องรีบกลับแล้ว เดี๋ยวแม่จะมารับแล้ว เดินดีๆนะ ชมพู่ พี่เป็นห่วงนะ รู้ไหม เข้าใจไหม หนูไปก่อนนะ เดี๋ยววันหลังมาหาใหม่ แม่ หนูถ่าอยู่ร้านเครื่องสำอางเด้อ หมู่ชวนมาซื้อครีม จ้า จ้า ไปชมพู่ แม่มาแล้ว แม่ เอ้า คือว่ามากับหมู่ ใสล่ะหมู่ หมู่กลับไปแล้ว กลับไปว่าหั่น แล้วเป็นหยังคือใส่ชุดนี้ คือบ่ใส่ชุดนักเรียน ครูพาเฮ็ดกิจกรรม ชุดมันเปื้อน ก็เลยได้เปลี่ยน บ่ ป้าๆ เมือแม่ เรียนเมื่อยกะเมื่อย การบ้านกะหลาย